유튜버 832 왼쪽에가 유튜버 832인데 이제 슈퍼카랑 부동산 리뷰하는 유튜버 개 씨부자 돈이 존나 많아. 씨발 롤스로이스 람보르기니 이번 벤츠 신형 S도 샀지. 캐딜락 에스컬레이드도 주문 넣어서 기다리고 있지. 사는 것도 나인원 한남. 와 씨발 70억짜리 이런 새끼가 뭐다? 레알 강남인이다. 나 같은 새끼는 그냥 운 좋아서 강남 사는 거고, 이런 새끼가 이제 찐 강남, 찐 강남이지. 와이프도 의사야 씨발. 강남 어디 싼 마이년이랑 결혼 안 한다는 걸 보여주는 거지 이 새끼가. 딱 강남의 표본. 근데 얘는 뭐 하는 돈인데 돈이 이렇게 많냐? 이름이 안땡땡이야. 얘가 설해마을 살았어. 그러니까 이제 방배중을 갔겠지. 이 새끼 뭐야, 지금은 박명수, 김재동 뭐 이런 쌈마이 애들이 이사와서 좀 흐려졌는데, 원래 설해마을이 이제 개부자들이 사는 곳이다. 함부로 못 살아 씨발 그지 새끼들은. 근데 이 새끼가 방배중에서 좀 놀았어. 놀았다는 말은 뭐냐, 공부를 좆도 안 한 거지. 못한 게 아니라 안 한 거다. 그냥 학교 안 가고 뭐 놀다가 대학은 좋은 대학 가야겠고, 그래서 자퇴하고 검정고시 봐서 고대 가고 회계사 된 것 같아. 근데 회계사가 이렇게 돈이 많을 수가 없거든. 회계사가 씨발 월급 많아봐야 금융권 평균이고, 회계사 직업도 결국 영업이라서 파트너 정도는 돼야 큰 돈 만질 수 있는데, 이 새끼는 나이가 뭐 해봐 39살 많이 안 됐다고요. 많이 안 된 새끼가 이제 졸라 좋은 집에 슈퍼카가 개 많다. 돈이 많은 이유가 뭘까 내가 생각해보니까 아빠야. 강남은 아빠지. 아빠 개부장가봐 씨발. 그러니까 어렸을 때 이제 설해마을 산겨 씨발 존나 부러워. 근데 이런 아빠가 없는 애들은 돈을 어떻게 벌어야 되냐? 사기를 쳐야 된다. 이거 휠라코리아 윤윤수 회장 미국에 이거 전자레인지 납품한다고 구라치고, 이제 바이어가 공장 실사원 되니까 이제 룸빵 데려가서 술 개처먹이고, 그리고 이제 사실은 선풍기 고장인데 전자레인지 공장처럼 하려고 이거 일본산 100대 깔아다가 이제 보이게끔 한 거지. 이제 공장처럼 보이게끔 구라. 사기를 예술의 경지로 끌어올리는 혼이 담긴 구라. 씨발. 혼이 담긴 구라. 혼이 담긴 구라지. 씨발. 우리는 구라를 쳐야 한몫 크게 잡고, 그 돈으로 이제 터보 831 같은 애라 이제 자본주의 게임에서 이제 뭐라도 쇼당이라도 붙을 수가 있다. 노동력 갖고는 절대 안 된다 씨발. 나는 가진 게 불알 두 쪽밖에 없다.